าไพรินทร์สิ้นทั้งหลาย ธรรมคุณทูลวางไว้กลางใจ๋ เพื่อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในจีวิต เพื่อจ้วยปิดปลดตุ๊กข์เป๋นสุขี โดยบุญอภิวันท์อัญชลี สวัสดีโดยก๋านนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรม ในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จุ่งมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้มีโอกาสเปิดเครื่องฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส และท่านผู้อำนวยการสถานีวิทยุคลื่นนี้ รายก๋านเสียงธรรมก่อนหลับต๋า เป๋นส่วนนึ่งตี้นำเอาธรรมะอรรถสาระ อันเป๋นอรรถธรรมกำสอน มาเป๋นปฏิภรณ์ แสดงออกเถิงความกตัญญูต่อท่านผู้มีพระคุณกับวัดกับวา แก่พระพุทธศาสนา บัดนี้ก็ปะกั๋นเป๋นวันพฤหัสบดีตี้ 11 หรือ 11 เดือนพฤศจิกายน เดือนยี่เหนือ ออกหรือขึ้น 7 ค่ำ พูกนี้เป๋นวันศีล เป๋นวันพระ ญาติโยมก็คงจะได้ไปวัดไปวา หรือบางตี้เปิ้นบ่ไปวัดไปวา อาจจะไปถวายข้าวน้ำโภชนะอาหาร ส่งข้าวส่งน้ำแล้ว ก็คงจะปิ๊กบ้าน หรือจะไปทำก๋านทำงาน ส่วนตี้วัดจ๊างก๊ำนี่ก็มีญาติโยมมาทำบุญต๋ามปกติเนาะ แล้วแต่โอกาสจังหวะ ถือว่าก็ทำหน้าตี้ต๋ามตี้เฮาได้ปฏิบัติกั๋นมา บ่ได้ละวัดละวา ดูแลเอาใจ๋ใส่ ถวายความสะดวกสบายต๋ามตี้เฮาจะทำได้ เพราะฉะนั้นรายก๋านเสียงธรรมนำสุขก็ดี รายก๋านเสียงธรรมก่อนหลับต๋าก็ดี เป๋นส่วนนึ่งตี้นำมาอู้เอิ้นเจริญพร หื้อบรรดาญาติโยมตี้อยู่ตางบ้านฟังกั๋นไปเนาะ โดยก๋านกึ๊ดดีทำดีเนาะ อย่างน้อยๆ ก็กึ๊ดตี้จะทำดีนะ วันละนิดวันละหน่อย แล้วก้อยฝึกจิต คือเตือนจิตหื้อกึ๊ดเป๋นนิจว่า ความบ่เที่ยง ความเป๋นตุ๊กข์ ความบ่ใจ้ตั๋วต๋น ปลีกเวลาระลึกนึกเถิงดูอิริยาบถตังหลาย บ่ว่ายืนเดินนั่งนอน กิ๋นดื่มทำพูดกึ๊ด เฮาต้องพิจารณาสม่ำเสมอนะ ทุกวันนี้มีข่าวชาวโลก มีโศก มีสุข มีทุกข์เมื่อ แต่ละวันสรรหามาเหลือเฟือ ถ้าใจเอื้อไม่เบื่อข่าวนั้นเลย ยิ่งเห็นข่าวเราต่อเป๋นข้อคิด เตือนชีวิตตนไว้ไม่ให้เฉย พอเห็นข่าวเรานึกฝึกให้เคย ว่าเฉลยเรื่องราวจากข่าวเป๋นนะ ข่าวหยังจะมาก็แล้วแต่ บ้านเมืองเฮาก่ำลังวุ่นวะวุ่นวาย บ้านเมืองเราเข้ายุคตี้ทุกข์ยาก ต้องลำบากมากขึ้น ต่างมึนหัว รายได้ไม่พอเพียงเลี้ยงครอบครัว จนกันทั่วทุกบ้านย่านตำบล ที่มีเคราะห์เพราะภัยจากโควิด สิ้นชีวิตปิดฉากก็มากล้น บ้านเมืองเราเข้าขั้นอลวน ต้องอดทนกันไว้ เห็นใจกันนะ อันนี้เป๋นตี้เปิ้นบอกเอาไว้ ก็ก่อนไกลเอามาพิจารณาในก๋านตี้จะดำเนินชีวิต ต่อสู้ฟันฝ่าอุปสรรคนะ เฮาผ่านได้ก็ถือว่าเฮาสบายใจ๋ ถ้าผ่านบ่ได้ก็ต้องทำหื้อมันได้ มีน้ำใจ๋เอื้ออารี มีมิตรจิตมิตรใจ๋ต่อกั๋น หันเมตตากรุณาคุณพระสงฆ์ จ้วยหามโลงศพกั๋นไม่หวั่นไหว หามศพแล้วศพเล่าแสนเศร้าใจ๋ รถกู้ภัยใจ๋ดีวิ่งรีมา เห็นพระเณรเล่นบทสัปเหร่อ เพิ่งได้เจอเหมือนกั๋นนะท่านจ๋า ใยชีวิตผิดไปไม่คุ้นตา ทั่วโลกาหาได้เป็นเช่นบ้านเรานะ เพราะใจหิวโหยหาแต่อามิส จึงหมดสิทธิ์สร้างเสริมเพิ่มกุศล ถูกความโลภร้อนเร่าเผากมล กลายเป็นคนจนใจไม่แบ่งปัน เกิดเป็นคนจนมีจะถี่ห่าง ควรคิดสร้างบันไดไปสวรรค์ จงอุดหนุนจุนเจือช่วยเหลือกัน ก่อนชีวันนั้นดับลับโลกเอย คนทำดีมีหลักต้องหนักแน่น เหมือนดั่งแท่นศิลาก็ว่าได้ แม้ถูกคนเขาด่าว่าอย่างไร อารมณ์ใจไม่วุ่นไม่ขุ่นมัว การทำดีเกิดดีที่ใจก่อน ใจไม่ร้อนไม่วาย ร้ายละอายชั่ว จิตใจกว้างห่างความเป็นเห็นแก่ตัว จึงไม่กลัวกับการวิจารณ์เอยนะ อันเนี้ยสัจธรรมที่ท่านกล่าวเอาไว้เป๋นกำกรอนสอนจิตสอนใจ๋เฮาอยู่ทุกคน ทุกวันและก็ทุกเวลา ในฐานะตี้เฮาเป๋นชาวพุทธแล้ว ก็ถือว่าเป๋นสิ่งตี้จ๋ำเป๋นจะต้องนำมาพิจารณาในก๋านดำเนินชีวิตของแต่ละคนแต่ละท่าน เฮาจะต้องพิจารณาสม่ำเสมอนะ แง่คิดแนวทางในก๋านตี้จะดำเนินชีวิตของทุกคนทุกท่าน อย่างน้อยๆ ก็มีหลักก๋าน มีหลักเก๋ณฑ์ มีหลักแหล่ง มีหลักธรรม เพราะฉะนั้น ในก๋านดำเนินชีวิตของเฮาทุกคนทุกท่านนั้นจ๋ำเป๋นจะต้องสร้างสิ่งตี้ดี สี่สิ่งตี้คนเฮาควรจะวินิจฉัยหื้อหันคุณค่า ก็คือโอกาส อดีต ปัญหา และเวลา นึ่ง โอกาสมีไว้ทำ ถ้าบ่ทำจะเสียโอกาส อดีตมีไว้จ๋ำ เป๋นครู เป๋นบทเรียน ปัญหามีไว้แก้ บ่ใจ้มีไว้กลุ้ม เป๋นบททดสอบสติปัญญา ชวนะปัญญา และบารมีของเฮา เวล่ำเวลาเป๋นสิ่งตี้ใจ๊ก็หมด บ่ใจ๊ก็หมด ไปแล้วก็ลับ ไปก็บ่กลับมา สังคมจะปลอดภัยถ้าทุกคนหื้ออภัยกั๋น สังคมจะสงบสุขถ้าทุกคนบ่ก่อตุ๊กข์เบียดเบียนกั๋น สังคมจะปราศจากตุ๊กข์โต้ษ ถ้าทุกคนบ่โกรธ บ่เกลียด บ่เครียด บ่แคร้น สังคมไทยจะไร้ปัญหา ถ้าทุกคนเมตตาต่อกั๋น เพราะฉะนั้นสังคมจะบรมสุข ทุกคนต้องห้อยหลวงพ่อยิ้มไว้ตี้ดวงหน้า ห้อยหลวงพ่อเมตตาไว้ตี้ดวงใจ๋นะ จะหมดเวรสิ้นภัยสุขสบายทุกเวลานะ ห้อยหลวงพ่อยิ้มไว้ตี้ดวงหน้า ห้อยหลวงพ่อเมตตาไว้ตี้ดวงใจ๋ จักหมดสิ้นเวรภัยสุขสบายทุกเวลา บ่เต้าแต่นั้นเปิ้นบอกว่า บ้านเมืองจะสงบสุขสวัสดีต้องมีสี่ ส. สี่ ส. มีหยังพ่อง นึ่ง สีเลนะสุคะติงยันติ สอง สีเลนะโภคะสัมปทา สาม สีเลนะนิพพุติงยันติ สี่ สีลังวิโสทะเย ห้า สีมัคคา คือก็สามัคคีนะ ต้องมีสีมัคคา คือต้องมีสามัคคี ครอบครัวสามัคคี วัดสามัคคี หมู่บ้านสามัคคี ตำบลสามัคคี อำเภอสามัคคี จังหวัดสามัคคี ตลาดก็สามัคคี เปิ้นบอกว่า ศีลส่งหื้อสูง ศีลปรุงหื้อสวย ศีลนำหื้อรวย ศีลจ้วยหื้อรอดนะ ความสามัคคีก็คือสีมัคคา ก่อหื้อเกิดสันติสุข สันติภาพ สันติธรรม นำความสงบร่มเย็น ความร่วมแรงร่วมใจ๋ ร่วมไม้ร่วมมือ เกิดก๋านพัฒนา เป๋นปึกแผ่นแน่นหนา อยู่กั๋นอย่างปี้ ดีกั๋นอย่างน้อง ปรองดองกั๋นเหมือนญาติ มีความเป๋นเอกภาพในสังคมประเทศชาติ เหตุนี้สีทั้งห้าจึงเป๋นสีแห่งสวัสดิมงคลนะ นึ่ง สีเลนะ สอง สีเลนะโภคสุคติงยันติ มีศีลไปสู่สุคติ สีเลนะโภคสัมปทา มีโภคสมบัติเพราะศีล ไปนิพพานก็เพราะศีล ทำศีลหื้อใสๆ สุดท้ายก็สีมัคคา คือสามัคคี ทุกคนทุกท่านอยู่เย็นเป๋นสุขกั๋นทั่วหน้า ประก๋านต่อมาญาติโยม ชีวิตแต่ละชีวิตเป๋นไปต๋ามกฎแห่งไตรลักษณ์ กฎแห่งไตรลักษณ์ กล่าวคืออนิจจตาไม่เที่ยงหนอ ทุกขตาเป็นทุกข์หนอ อนัตตามิใช่ตัวตนหนอ อนิจจตาความไม่เที่ยงแท้แน่นอน ทุกขตาความถูกบังคับ บีบคั้น ทนอยู่ได้ยาก อนัตตาความไม่เป็นแก่นสาร มีอุบัติขึ้นในเบื้องต้น ดำรงอยู่ในท่ามกลาง แตกสลายในที่สุด บ่เป๋นไปต๋ามอำนาจตี้จะบังคับบัญชาได้ สิ่งตี้ควรคำนึงและควรทำความเข้าใจ๋ก็คือ ต้องปรับใจ๋ให้เข้ากับสภาวะและความเป๋นจริง อย่าไปฝืน ซึ่งบ่มีทางเป๋นไปได้ วันเวลายิ่งล่วงเลยไป สิ่งตี้ได้มาฟรีๆ คือความชรา สิ่งตี้ต้องเร่งแสวงหา คือคุณค่าของชีวิต ฝนตกหนักยังมีเวลาหยุด ตกต่ำสุดๆ ยังมีวันเจริญ ล้มต้องรีบลุก ผิดพลาดต้องรีบแก้ไข โกรธต้องรีบให้อภัย ใกล้จะตายต้องรีบขวนขวายบำเพ็ญบุญ ประการสำคัญ รู้ให้จริง คิดให้ชอบ ทำให้ถูก ได้ให้ดี มีให้เป็น เห็นให้ตรงนะ รู้ให้จริง คิดให้ชอบ ทำให้ถูก ได้ให้ดี มีให้เป็น เห็นให้ตรง ยังไม่รวย อยู่อย่างคนรวยจักไม่มีวันรวย ยังไม่จน อยู่อย่างคนจนจะไม่มีวันจน ชอบซื้อสิ่งตี้บ่จ๋ำเป๋น บ่จ๊าจะต้องขายสิ่งตี้จ๋ำเป๋น เพื่อแลกกับความจ๋ำเป๋น ชอบซื้อสิ่งที่ไม่จ๋ำเป๋น ไม่ช้าจะต้องขายสิ่งที่จ๋ำเป๋น เพื่อแลกกับความจ๋ำเป๋น เป๋นต้น เพราะฉะนั้นญาติโยมสาธุชนท่านผู้ฟังตังหลาย เฮาดำเนินชีวิตมาเถิงวันนี้ได้ เฮาต้องผ่อไปตางหลังก็มีความผาสุกร่มเย็นเนาะ คนแต่ละคนย่อมมีญาติ ย่อมมีมิตร ย่อมมีสหาย ย่อมมีศิษย์และบริวาร นักน้อย นักพ่องน้อยพ่อง แตกต่างกั๋นไป แต่ละท่านแต่ละบุคคล ย่อมมีอุปนิสัยและความประพฤติแตกต่างกั๋นไป บางคนเป๋นของขวัญ บางคนเป๋นบทเรียน บางคนเป๋นญาติ บางคนเป๋นมิตร บางคนเป๋นศิษย์ บางคนเป๋นสหาย บางคนเป๋นกู้ครอง บางคนเป๋นกู้ค้า บางคนเป๋นกู้ขา บางคนเป๋นที่รัก บางคนเป๋นที่รังเกียจ บางคนเป๋นที่ชื่นชอบ บางคนเป๋นที่ชิงชัง บางคนเป๋นคนโทษ โทษนั้นโทษนี้เนาะ บางคนก็เป๋นกุล บางคนก็เป๋นศัตรู แต่ทั้งหมดทั้งปวงก็ล้วนเป๋นครูตี้สอนหื้อเฮาฮู้ว่าแต่ละท่านแต่ละคนเป๋นเช่นไรนะ บางคนเป๋นของขวัญ บางคนเป๋นบทเรียน บางคนเป๋นญาติ บางคนเป๋นมิตร บางคนเป๋นศิษย์ บางคนเป๋นสหาย บางคนเป๋นกู้ครอง บางคนเป๋นกู้ค้า บางคนเป๋นกู้ขา บางคนเป๋นที่รัก บางคนเป๋นที่รังเกียจ บางคนเป๋นที่ชื่นชอบ บางคนเป๋นที่ชิงชัง บางคนเป๋นโทษ บางคนเป๋นกุล บางคนเป๋นศัตรู แต่สรุปแล้วทุกคน เป๋นครูสอนหื้อเฮาฮู้ว่าเป๋นเช่นนั้นเอง มาประก๋านต่อมาญาติโยม ง่ายตี้กึ๊ด แต่ขึดตี้ทำนะ ง่ายตี้กึ๊ด แต่ติดตี้ทำ สวยแต่ไม่มีใครสน หล่อแต่ไม่มีใครแล เก่งแต่ไม่มีโอกาส ฉลาดแต่ไม่มีใครเรียกใช้ จะไปแต่ไม่มียานพาหนะ จะเล่าเรียนศึกษาก็ขาดผู้อุปถัมภ์ จะประพฤติธรรมแต่บ่มีเวลา แม้จะพัฒนาก็ขาด ก็จะพัฒนาแต่ขาดปัญญาและต้นทุน อันเนี้ย สิ่งต่างๆ เหล่านี้ ญาติโยมสาธุชนคนดีตังหลาย พิจารณาเสมอๆ เนาะ ชีวิตสามขั้นตี้ทุกคนต้องพิจารณา นึ่ง ขั้นแรกเกิดเสมอกั๋นเหมือนกั๋น คือมาแต่ตั๋ว เปยตั๋วจุดหลุด บ่มีหยังสักอย่าง แว่ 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 เอามือกำแน่น ใค่กิ๋นนม แม่ก็เอานมยัดปากเลย ส่งนมหื้อกิ๋นเลยเนี่ย แม่ก็อยู่เดือนโตยแถมเดือนนึ่งอะ มีสมบัติติดตั๋วมา จะปู้แม่ฮู้แล้วอะ จะอู้ก็บ่อู้ จะดีก็บ่ดี หมู่อะ แม่ก็บ่ได้สนใจ๋ เอานมหื้อกิ๋นอย่างเดียว ปั๊มนมหื้อ บางคนมีนมเนาะ แม่บางคนก็มีนม หัวแม่นม หัวนมหมวด หัวนมบอด หัวนมมุดเนาะ หัวนมจ๋มนี่เนาะ บ่มีสมบัติติดตั๋วมาแต่ชั้นเดียว เสื้อผ้าอาภรณ์ก็มี บ่ได้ขี่รถจี๊ปรถเก๋งมาสักอย่าง แม้จื้อเสียงเรียงนามก็มี อันนี้ขั้นแรกเกิด ขั้นเริ่มสมมุติ ก็มีก๋านสมมุติ เช่นว่า จื้อนายนี้ จื้อนาย เด็กชายประสิทธิ์ เล็กๆ ก็เด็กชายแดง ถูกเก๋ณฑ์ถูกหยังไปขึ้นจื้อขึ้นเสียงก็เด็กชายประสิทธิ์นะ ป้อแม่นามสกุลติ๊บมณี ก็เป๋นเด็กชายประสิทธิ์ ติ๊บมณี จื้อเล่นว่าเด็กชายแดง แล้วตางบ้านต้นเผิ้งนี่เขาฮ้องสิทธิ์หัวโตเนาะ เพราะหัวใหญ่สมัยนั้นน่ะ ปอจะต๋ายแล้วญาติโยมเหย เปิ้นฮ้องว่าเป๋นแง่ แง่ แง่นะ โอ้ เปิ้นไปแก้ลำหยังได้หมู่ ไปเซาะหาหมอหายา ป้อเลี้ยงนั้น ป้อเลี้ยงนี้ ยาฝน ยาป้า โอ้ แง่ แง่ เหลือก้าหัวแต๊ๆ นะ เป๋นหัวปกคกอะ เหลือก้าหัว เขาตึงว่าเอาไปฝังได้ละ อีนี่ โอ้ เบินเอิญว่าเปิ้นไปบนกั๋นยังใดบ่ฮู้ ก็เลยเป๋นตั๋วเป๋นต๋น แต่ก่อนก็ซ้ำใจ้เป๋นคนขี้อู้นะ บ่าเดี่ยวนี้ย้อยละเก่ากั๋นญาติโยมเหย โอ้ มันตึงบ่ได้ บ่ได้อู้ มันตึงอย่างว่านะ เจ็บหัวเจ็บต๊อง ลมปั่นป่วน ชุดชัด ชุดชัดแหละ อันนี้จื้อสมมุติ นามสกุลสมมุติ ได้ฮ่ำได้เฮียน ได้เขียนได้อ่าน ได้ฮู้จักคนนั้นคนนี้ บางคนก็ชอบใจ๋ บางคนก็เป๋นโขดเป๋นงอน บางคนก็เป๋นแจ๊ออดจี้แอ๊ด บางคนก็อย่างขี้เดียนถูกเสียม เอ้า สัปปะ บางคนก็อู้บ่ฮู้เรื่อง บางคนก็อู้ฮู้เรื่อง บางคนก็อู้ง่ายฟังยาก บางคนก็อู้ยากฟังง่าย บางคนก็ว่าสวก เนี่ย สัปปะ เฮาก็ไปต๋ามนั้นน่ะ สมมุติหรอก เป๋นหั้นเป๋นนี่เนี่ย ชั้นตี้สาม ชั้นตระหนักประจักษ์ความจริง ซึมซาบในสัจธรรมว่าชีวิตแท้จริงเป็นเช่นไร จะได้ไม่หลงใหลยึดติดในสมมุตินั้นๆ ฮู้จักใจ๊ลาภยศสิ่งสมมุตินั้นๆ เพื่อสร้างสรรค์พัฒนาสิ่งต่างๆ หื้อเกิด ถือว่าเป๋นสิ่งตี้ทำหื้อเกิดเป๋นประโยชน์ สร้างสรรค์บันดาลประโยชน์ จ้วยเหลือเกื้อกูลคนอื่น หื้อป๊นตุ๊กข์ประสบสันติสุข บ่ใจ้เพื่อกอบโกย โกงกิ๋น เบียดเบียน เอารัดเอาเปรียบ ก่อตุ๊กข์ระทมใจ๋หื้อกับคนอื่น อย่าลืมว่าสรรพสิ่งล้วนอนิจจัง เกิดขึ้นตั้งอยู่และดับไป เป๋นไปต๋ามกฎของพระไตรลักษณ์ กล่าวคืออนิจจัง ทุกขัง อนัตตา ปัจจุบันโลกเปลี่ยน สังขารเปลี่ยน สังคมเปลี่ยน อารมณ์นิสัยจิตใจ๋คนไทย ใจ๋คนก็เปลี่ยน จักหันได้จากแต่ก่อนอยู่ร่วมกั๋น ร่วมกั๋นเฮาอยู่ แยกหมู่เฮาต๋าย บ่าเดี่ยวนี้เป๋นจาใด แยกกั๋นเฮาอยู่ ร่วมหมู่เฮาต๋าย ทำละยะ เมื่อก่อนใส่หน้ากากเข้าหากั๋นเป๋นคนคบบ่ได้ เออ บ่าตั๋วนี้ อี่ตั๋วนี้บ่ดีนี่ มาเข้ามาหากู เข้ามาหาฮานี่ เป๋นใส่หน้ากากเข้ามาหากั๋นนี่ ตึงวันเนี่ย สูอยู่กับข้า ข้าอยู่กับสู ต่างคนก็ใส่หน้ากาก เออ บ่าเดี่ยวนี้ ถ้าบ่ใส่หน้ากาก มีใผคบแถมแล้วเนี่ย มันเป๋นจาเอี้ย ญาติโยมเอ๋ย เมื่อก่อนนอนอยู่บ้านเฉยๆ โอ้ ผัวมึงขี้คร้าน อี่นายเหย กูว่าเดือดร้อน มึงเอามันมาเนี่ย หื้อมาเป๋นยาปากได้ เมียคิงก็ขี้คร้านกับบ่าน้อยบ่านานเหย มึงจะเอามาเป๋นยาปากได้ เออ บ่าเดี่ยวอยู่บ้านเฉยๆ เป๋นก๋านจ้วยชาติแถมแล้วเนี่ย มันเป๋นจาเอี้ย ญาติโยมเอ๋ย จาเนี้ย จาเนี้ย มันเป๋นจาเนี้ย อย่างใดดี เป๋นอย่างใดบ่ดี เป๋นอย่างไรดี เป๋นอย่างไรไม่ดี สุดท้ายก็คือ เป๋นผู้นำต้องมีความเสียสละ เป๋นพระต้องรู้จักนิ่ง เป๋นผู้หญิงต้องรู้จักเนียม รู้จักเนียม เป๋นคนจนต้องรู้จักเจียม เป๋นเพื่อนต้องรู้จักมีน้ำใจ๋ อย่าเป๋นคนมีน้ำใจ๋น้ำปลาร้า น้ำใจ๋น้ำฮ้า โอ้ เปื้อนเฮากั๋นนี่ โอ้ เปื้อนต้านมหากั๋นนี่ โอ้ น้ำใจ๋อย่างน้ำฮ้า ฮู้อย่า ปอมเอาหยังมากำแล้วอย่า เนี่ย เปิ้นฮ้องน้ำใจ๋น้ำฮ้า เป๋นผู้นำบ่มีความเสียสละ เป๋นพระบ่ฮู้จักนิ่ง เป๋นผู้หญิงไม่รู้จักเนียม เป๋นคนจนไม่รู้จักเจียม เป๋นเพื่อนก็ไม่รู้จักมีน้ำใจ๋ เป๋นแล้วก็บ่ดีนะ สุดท้ายนะ ญาติโยมสาธุชน ต้องนำเอาตั๋วต๋นออกจากสิ่งบ่ดีบ่งามตังหลาย ทำดีแล้วสบายใจ๋ ทำใจ๋ได้สบายดี เมื่อปล่อยใจ๋จะว่าง เมื่อวางใจ๋จะสุข บ่ปล่อยใจ๋จึงตุ๊กข์ บ่สุขเพราะบ่วาง เป๋นต้น คนคบกั๋นด้วยประโยชน์ ผลประโยชน์ไม่มีเลิกคบ คบกั๋นด้วยบารมี บารมีหมดก็ล้มเลิก คบกั๋นด้วยอำนาจ อำนาจหมดก็ทิ้ง คบกั๋นด้วยความพิศวาส หมดพิศวาสก็เจ็บปวดรวดร้าว ระทมตรมตรอม ระทึกระทวยระทมในที่สุด คบกั๋นด้วยใจ๋ ด้วยไมตรีจิตมิตรภาพ จึงจะเป๋นอมตะตลอดกาล มิตรภาพถึงแม้ไม่มีราคา แต่มีค่ากว่าสิ่งใดๆ รายการเสียงธรรมก่อนหลับต๋า ประจ๋ำค่ำคืนนี้ นำมาอู้เอิ้นเจริญพร หื้อบรรดาญาติโยมสาธุชน ท่านผู้ฟังตังหลาย คิดแบบวิทยาศาสตร์ อะหยังอะหยังต้องพิสูจน์ คิดแบบนิติศาสตร์ อะไรอะไรก็ต้องตรวจสอบ หาที่มาที่ไป คิดแบบรัฐศาสตร์ หาวิธีปรับจูนเข้าหากั๋น โอนอ่อนผ่อนปรน ไม่ตรงเกินไป ไม่ตรึงเกินไป และไม่ลื่นไหลไปตามกระแส คิดแบบสังคมศาสตร์ สังคมจะต้องเกื้อกูล เหลียวแล เอื้ออาทร อนาทรซึ่งกั๋นและกั๋น อันเป๋นสังคมแห่งน้ำใจ๋ จ้วยหื้อมนุษยชาติอยู่ร่วมกั๋นได้โดยปกติสุข คิดแบบคณิตศาสตร์ มีวิธีคิดหลายหลากมากวิธี สุดแต่จะกึ๊ดแบบไหน กล่าวคือ คิดลบจบตั้งแต่ยังไม่ได้เริ่ม คิดหารคงเพิ่มอะไรอะไรไม่ได้ คิดคูณบางทีก็มากเกินไป คิดเป็นคือคิดบวกด้วยใจ๋ ก๋านฮู้จักประมวลทุกศาสตร์แล้วเลือกสรรนำมาประยุกต์ใช้หื้อเหมาะแก่ฐานะภาวะสังคมและสถานการณ์ ชื่อว่าคิดแบบพุทธศาสตร์ ซึ่งเหมาะสมกับมนุษยชาติ และเป๋นไปต๋ามหลักมนุษยศาสตร์เป๋นต้น หลงตัว หลงว่าตัวดี ตัวเด่น ตัวดัง ตัวขลัง ตัวเคร่ง หลงตน หลงว่าตนเก่ง ตนกล้า ตนฉลาด ตนสามารถ หลงเป็น หลงว่าเป๋นตนคนมียศ มีศักดิ์ มีจื้อ มีอำนาจ มีชาติตระกูลเหนือคนอื่น ลืม บ่ฮู้ บ่นึก บ่กึ๊ด บ่วินิจฉัย บ่จด บ่จ๋ำ บ่รำลึกต่อผู้มีพระคุณ สถาบัน สถานที่ และสิ่งที่มีคุณแก่ตั๋วเก่า ข ข้อนี้ต้องด้วยหลักธรรมข้อตี้ว่าอกตัญญูนะ ท่านผู้รู้ได้ประพันธ์สอนเอาไว้อย่างซาบซึ้งตรึงตรา ก่อนจะนำรายการเสียงธรรมก่อนหลับต๋าจากท่านไปว่า ลืมบุญคุณที่ท่านคนเคยช่วยเหลือก็สิ้นศักดิ์ ลืมคนที่เคยฟูมฟักรักนักหนาก็สิ้นค่า ลืมสัจจะที่เคยไว้ก็ไร้ราคา ลืมพ่อแม่ครูอุปัชฌาย์ก็สิ้นดีนะ ลืมบุญคุณที่ท่านเคยช่วยเหลือก็สิ้นศักดิ์ ลืมคนที่เคยฟูมฟักรักนักหนาก็สิ้นค่า ลืมสัจจะที่เคยให้ไว้ก็ไร้ราคา และลืมคุณพ่อแม่ครูบาอุปัชฌาย์อาจารย์ก็สิ้นดี ค่ำคืนของวันนี้ รายการเสียงธรรมก่อนหลับต๋า นำมาเสนออรรถธรรมกำสอนหลายบทหลายต๋อน หลายขั้นหลายต๋อน หื้อญาติโยมเอาไปกึ๊ด กึ๊ดแล้วอย่ากึ๊ดดาย ลงมือปฏิบัติด้วย จึงจะทำหื้อเฮาต้านตังหลาย อยู่อย่างมีความเป๋นผู้มีคุณค่าในก๋านดำเนินชีวิต ต้องมีหลัก ต้องเป๋นต้นกึ๊ด ทำตั๋วหื้อเป๋นต้นกึ๊ด ต้นแบบ ต้นไม้ ต้นน้ำ และก็ต้นทุน นึกเสมอๆ ว่า วัดวาอารามจะงามสวย พระเถรเณรช่วยเช็ดถู ดูสดใส อีกพระเณรเด่นดีมีระเบียบวินัย ไม่ว่าใครได้เห็นก็ศรัทธา ปลูกต้นไม้ใหญ่น้อย พลอยอาศัย เงาร่มไม้ร่มเย็นเป็นนักหนา มีภาษิตติดไว้เตือนตา ตลอดกาลเวลาอารามสวยด้วยความดี ดวงตะวันที่พลันลับจากฟากฟ้า พรุ่งนี้ก็กลับมาเยือนเราใหม่ แต่ดวงชะตาชีวิตเราแท้ๆ ไม่แน่ใจ อาจกลับไปไม่ตื่น ฟื้นขึ้นมาก็อาจจะมี ค่ำคืนนี้รายการเสียงธรรมก่อนหลับต๋า อาตมาภาพ พระมหาประสิทธิ์ ธรรมาภินันโท น้อมนำเอาสารธรรมคำกลอน สารธรรมคำสอน มาอู้เอิ้นเจริญพร เป๋นปฏิภรณ์หื้อต้านตังหลายพิจารณาว่า ชีวิตบนโลกใบนี้มีก๋านเปลี่ยนแปลงตลอดเวลา เฮาหนีบ่ป๊นตี้จะต้องพบกับความบ่แน่นอน บางเตื้อก็สมหวัง บางเตื้อก็บ่สมหวัง ซึ่งเป๋นธรรมดาของโลก เมื่อลาภมีก็ต้องเสื่อม เมื่อยศมีก็ต้องเสื่อม มีสรรเสริญก็ถูกเขาเล่าหน้าจ๋าขวัญเป๋นธรรมดา มีสุขมีตุ๊กข์คละเคล้าปกปนกั๋นไป ความเปลี่ยนแปลงต๋ามธรรมดาของโลก อย่าเอาตั๋วเองไปแขวนอยู่กับปัญหา ลองมาผ่อว่ามันเป๋นแค่อุปสรรคตี้ผ่านมาแล้วก็ผ่านไป มันเป๋นแค่บทเรียนนึ่งตี้จะสอนหื้อเฮามีก๋ำลังใจ๋ และมีพลังในก๋านต่อสู้กับปัญหานับแสนนับพันนับล้านล้านเข้ามาแถม เพราะฉะนั้นนึกเสมอๆ ว่า ว่าง่าวก็จ้างเต๊อะ ว่าเซอะก็จ้างเขา ศีลธรรมกรรมฐานของเฮา บ่ไหวหวั่นเซิ่ง บ่เซิ่งบ่เนิ่ง วิถีชีวิตเฮาก็จักสบายสบาย อยู่ในสังคม หมั่นสำรวจตรวจสอบตั๋วอยู่ตลอดเวลา อันใดดีเฮาก็ทำกั๋นต่อเนื่อง อันใดบ่ดีเฮาก็พยายามลดละเลิก ก่อนจะหลับจะนอนในค่ำคืนนี้ แผ่เมตต๋าหื้อคนตี้ฮักตี้จังกั๋นก็ดี นึกเสมอๆ ว่า เออ เฮาก็เกิดมาอายุป่านนี้ ผ่อไปตางหลัง ผ่อไปตางหน้า ผ่อไปตางซ้าย ผ่อไปตางขวา มันเป๋นจาใดพ่อง เฮามาอยู่จุดนี้ได้เพราะอะหยัง เฮามาคนเดียวก่อ เฮามีเปื้อนมาตวยก่อ เฮามีคนคนใดจ้วยประคับประคองเฮาก่อ เฮาต้องระลึกเถิงคุณงามและความดีตี้เขาจ้วยเฮามา เปิ้นบอกว่า อันวัวควายต๋ายลงคงเขาหนัง ขนมังสังมูลอัฐิยังผลิผล เขาซื้อขายได้ราคาดีกว่าคน สัตว์มีผลเนื้อตี้เนื้อหนังพลังงาน ส่วนคนเฮาราคาแปลกกว่าสัตว์ สารพัดโสโครกแหล่งโรคศัลย์ ทั่วสกลบ่มีดีสักอัน สารพันเน่าทั่วทุกตั๋วคน อันคุณงามความดีนี่แหละข้า เร่งอุตสาห์สร้างดีทวีผล เพียรยึดธรรมนำลิขิตชีวิตคน จักผลิตผลเป๋นทุนหนุนความดี อยู่สุขสบายต๋ายสุขจิต ผลิตประโยชน์ ได้สร้างโบสถ์สร้างวัดจรัสศรี ได้ช่วยชาติบ้านเมืองรุ่งเรืองดี สมยามีสาธุชนคนชมเชย เสียงธรรมก่อนหลับต๋า อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน นำเสนอหื้อญาติโยมได้ยินได้ฟังทุกวัน วันเสาร์ วันอาทิตย์ วันจันทร์ วันอังคาร วันพุธ และก็วันพฤหัส ศุกร์ วันพูกนี้บ่ได้ปะกั๋น ปะกั๋นแหมกำก็วันเสาร์ ก่อนนำรายก๋านจากท่านไป ขอบอกเอิ้นเจริญพรเน่อ วัดจ๊างก๊ำจะมีก๋านตั้งธรรมสามผูกในวันตี้ 19 เทศกาลเดือนยี่เป็ง มีธรรมมูรตีนกาผูกนึ่ง อานิสงส์ผังพระตีศผูกนึ่ง อานิสงส์ยี่เป็งผูกนึ่ง ยังขาดเจ้าภาพแหมกั๋นละสามเจ้าภาพ มูรตีกายังขาดแหมสามเจ้าภาพ เจ้าภาพละเก้ากล่องบุญเนาะ ประชาสัมพันธ์มาหลายวัน เจ้าภาพมูรตีกายังขาดแหมสามเจ้าภาพ อานิสงส์ยี่เป็งก็ขาดแหมสามเจ้าภาพ อานิสงส์ผังพระตีศก็ยังแหมสามเจ้าภาพ ก็น้อมเอิ้นเจริญพรเน่อ กึ๊ดจะได้ใค่ใจ๋เถิงแป๋งใจ๋เติง วันตี้ 19 จะเตสนาธรรมหื้อญาติโยมฟัง ก็คงจะเริ่มวันตี้ 17 18 แล้วก็วันตี้ 17 16 17 18 เนาะ เพราะ 19 เฮาบ่ได้จัดรายก๋าน เป๋นรายก๋านอื่นเนาะ ก็จะจัด 16 เตสน์ธรรมเหียพุ่ง 17 เตสน์ธรรมเหียพุ่ง 18 เตสน์ธรรมเหียพุ่งเนาะ อันนี้เป๋นธรรมเตสนาสามผูกตี้เจ้าภาพเจ้าศรัทธา เก้ากล่องบุญ กล่องบุญละ 99 บาทเน่อ ฮับสายเหียกำเนาะ แม่เลี้ยงกาแฟ อย่างละกั๋นเนาะ เป๋นประทีปส่องเดินทางเมื่อวันเมื่อคืน เป๋นประทีปส่องเดินทางสว่างก๋างแจ้งตึงเมื่อวันเมื่อคืน เมื่อหลับเมื่อตื่น เมื่อยืนเมื่อเตียวเน่อ เจ้า หมด ก็มีเนี่ย ยังบ่ได้เอาไปหื้อเลยเนี่ย วันนั้นก็มาฟั่งมา วันนั้นก็ไม่มีเนี่ย เอาห่อไว้หื้อจะดีอะ วันนั้นก็มาตี้ กั๋นนี่ กั๋นนี่ก่อน ก็เดี๋ยวจะแวบมา เจ้า โมทนา อ้าว ญาติโยมจะทักจะทายก็ได้เน่อ ยังแถม 3-4 นาที โทรเข้ามาเน่อ 0615476539 อยู่จุดไหนโมงใดเน่อ วันตี้ 19 เดือนหน้าเน่อ จะไปกิ๋นไปตานงานทำบุญถวายพระพุทธรูป ประจ๋ำศาลาบำเพ็ญกุศลตี้วัดห้วยเกี๋ยง เจ้าภาพเจ้าศรัทธา 999 กองบุญ กองบุญละ 99 บาท พระพุทธรูปนี้ก็คณะของโยมแม่จันสุดา ขันติธารางกูล เป๋นต้นเป๋นประธานเน่อ ญาติโยมก็ร่วมกั๋นไป จ้วยเปิ้น อินดูเปิ้น เปิ้นอยู่สองสามต๋นเนาะ ไฟไหม้ผาศาลา บ่าเดี่ยวนี้เปิ้นก็แป๋งมาใหม่ แต่ก่อนมันเป๋นไม้สนเกี้ย บ่าเดี่ยวนี้เป๋นปูนเป๋นเหล็กก็ยังแควนหน้อย ก็ยังแควนเป๋นตี้แน่นหนาพอสมควรเนาะ อันนี้ก็บอกเอิ้นเจริญพรเน่อ กึ๊ดจะได้ใค่ใจ๋เถิงแป๋งใจ๋เติงก็